ตามลุ้นกันต่อกับแนวทางหุ้นดาวโจนส์รอบปกติของเฮามื้อนี้จ้า แนวทางค่ำคืนวันที่ 24 เดือน 7 2569 จ้าพี่น้อง แต่ก่อนสิไปรับชมรับฟังแนวทางดาวโจนส์ที่ 24 สรุปดาวโจนส์วันที่ 23 ก่อนจ้า เด่นให้ 5 กับ 4 ผลจ้า 858 ล่าง 06 58 พี่น้องเอ๋ย พี่น้องเอ๋ย เข้าอีกแล้ว ตรงๆ เลยสำหรับบนจ้า มาเลขหามอีกเนาะ 858 สามตัวบนของเฮาผิดไปตัวหนึ่งจ้า วางให้ 548 มี 8 กับ 54 4 กับ 8 อีก ผิดไปอีกตัวหนึ่ง เอา 58 ตรงๆ จ้ะ แต่ว่าเน้นผิดตัว เด่นหายหลุด 5 มา เข้าต่อเนื่องจ้ะ ดาวโจนส์ช่วงนี้ตั้งแต่มื้อแรก ยันวันที่ 23 สำหรับล่างมา 06 มี 40 50 มา 06 ผิดไปนิดเดียว นี่คือดาวโจนส์รอบปกติจ้ะ สำหรับดาวอื่นเนาะ ผู้ใดนำไปเป็นแนวทางยินดีนำจ้ะ โอ้โห สำหรับดาว VIP แตก 3 ตัวบน 2 ตัวบน สำหรับ 3 ตัวบนของเฮา ตัวจับได้นี่คือไปดาวอื่นเบิดเลยเนาะ ดาว V 450 จะเข้ามา 405 สามตัว แตก 3 ตัวบน แล้วก็ 2 ตัวบน เน้นๆ สำหรับดาว V เด้อจ้า สำหรับดาวเอ็กตาก็แตก 3 ตัวบนจ้ะพี่น้อง 459 3 ตัวโตดเข้ามา 594 แล้วก็ 2 ตัวบน 59 94 เนาะ เพราะว่าเข้ามา 594 3 ตัวโตด แล้วก็ 2 ตัวบนสำหรับดาวเอ็กตา ปาโท สำหรับดาว V สำหรับดาวรอบปกติของเฮา อันนี้ก็คือผิดไปตัวหนึ่งจ้า อ้าว พอแล้ว ส่ำนี้ก็พอแล้วพี่น้อง อย่าให้เข้าหลาย สำหรับแนวทางมื้อนี้ก็ลุ้นกันต่อจ้า สำหรับเด่นมื้อนี้ให้ แนวทางมื้อนี้ได้ 6 ชน 7 ชน 3 สูตรชน 7 อีก 2 สูตรชน 6 7 กับ 6 วิ่งรูดจะ 6 6 7 7 ก็คือเก่า เบอร์เลขเด่น เด่น 7 จับคู่ ตัวเก่า 6006 6116 สามตัวบนของเฮาจ้า 671 679 768 คู่สุดท้ายนี่เอาเลขหามละกัน 6 ชน 2 สูตร 7 ชน 3 7 ชน 3 สูตร เอา 767 เดี๋ยวมาเบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้า สามตัวบนเน้นไป 768 กับ 671 6996 6886 7007 7997 7766 77 จ้า ตามนี้เลยสำหรับแนวทางดาวโจนส์วันที่ 24 จะมักตัวใดชอบตัวใดนำไปเป็นแนวทางได้ จะบ่มีตัวมักตัวชอบกะปล่อยผ่านได้เช่นเดียวกัน จะแนวทางมีเข้าแล้วก็มีหลุดเด้อจ้า อันนี้ขอย้ำนิดนึงว่ามีเข้าแล้วก็มีหลุด มีตัวมักคอยตามจ้า โชคดีกันทุกคนทุกท่านจ้า